มาดูบ้านแม่ใหญ่อำมาลาพี่น้อง มาเบิ่งทีมช่างเฮ็ดเฮือนก่อน รอบแลงเด้ ตอนนี้สิ 4 โมงละ ยังบ่ได้เข้ามาส่องเบิ่งช่างเลย เพิ่นกำลังอัน เพิ่นน่ะกำลังอันกองดินทรายพี่น้อง สิเอาไปอันฉาบเด้อ ฉาบมันต้องได้ฮ่อน ฮ่อนทรายละเอียด จั่งสิฉาบได้เนาะ สบายดีเด้อพี่น้อง สบายดีเบิดทุกผู้ทุกคนเนาะ สบายดียามแลงพี่น้อง บ้านแม่ใหญ่อำมาลาก็ฉาบเสร็จไป 70 เปอร์เซ็นต์แล้วล่ะ เหลืออีกบ่หลายแผงเนาะ ข้างในนี่พ่อเฒ่าสีกำลังฉาบเนาะ แล้วก็สิมาเบื้องพี้บัดนี้ มุมในนี่เขาเจ้าฉาบเรียบร้อยละ นี่กำลังฉาบกันอยู่ แล้วแล้วพี่น้อง สองแผ่นนี่งามเนาะ พอฉาบแล้วเนียนดี งาม เริ่มเนียนเริ่มงามเลย เห็นไหม พี่น้อง เดี๋ยวๆ ใครน้ำมาเนี่ยเอ้ย เรากำลังฉาบอยู่จ้า แผงนี่แล้วเรียบร้อยแล้ว เสร็จแล้วพี่น้อง ห้องนอน ห้องรับแขกเพิ่นพี่น้อง ห้องรับแขก ความกว้าง 4 เมตร 6 เนาะ ความกว้างของหน้า 4 เมตร 6 แต่ว่าความยาวมันนี่ 3 เมตร 5 3 เมตร คือว่า 3 เมตรถ้วน ก็ถือว่ากว้างอยู่เนาะ ห้องนอนก็โอเค ประมาณนี้พี่น้อง เบิ่งห้องพี้ เสร็จแล้วห้องนี้เนาะ เขาเจ้าฉาบตั้งแต่มื้อวานมื้อซืน แล้วเรียบร้อย งามพี่น้อง ทาสี แผงเบื้องพี้กันแล้วเรียบร้อย แผงนอกแผงใน อันนี้เป็นห้องโถงแล้วแหละ หากะฉาบแล้วมื้อนี้เด้อพี่น้อง ตัวนี้ เรียบร้อย เนียนเนาะ งาม งามงามพี่น้อง ถือว่าแล้วไปอีก ยังเหลือแผงทางข้างเนาะ ยัง สรุปยังนี่ ยังอีกห้าแผงไปจากข้างหลัง สองแผง สี่แผง ห้า หก เจ็ด เจ็ดแผง ยังบ่ทันได้ครบสาม ประมาณนี้ ก็ยังห้องน้ำเรายังบ่ทันได้ฉาบเนาะ เก็บงานแล้วเนาะ เก็บไว้ ไม้สามเหลี่ยมสามแฉก อันนี้ก็ฉาบเรียบร้อย มื้อนี้นะพี่น้อง ก็จะฉาบ มื้อนี้คือสรุปว่าเจ้าฉาบไปแล้ว สามแผงบ่ สองสามแผง จะ 2-3 วัน ทางในก็เสร็จแล้ว ฉาบสี่คนพี่น้อง เฮ็ดสีงานสี่คน ได้อยู่มื้อละสามสี่แผง บ่ ได้แต่ผู้ละแผง ได้แต่ผู้ละแผง เออ อันนี้ก็พอแห้งแล้ว ข้อยสิฉาบห้องน้ำอีกพี่น้อง มื้ออื่นเขาใน มื้อเขาในของนอก คันเอาแล่นรอบนอกนี่ก็ไวแล้วนี่ เพราะว่ามันฮ้อนแดดไล่ปบไปนำ ผ้าเอานี้ไปนำ เฮ็ดไปนำ ย้ายไปนำ แดดไล่ อยู่ในนี่ลังเข้ามานำ เอาทางในก่อนเนาะ มันจั่งบ่แดด เจ้าเล่นทางในก่อนพี่น้อง ทางนอกนี่ไว้นำหลังเนาะ ฉาบแล้ว ทาสีแฮงสิงามเนาะ ได้ก็เฮ็ด เฮ็ดคันไดแล้วนะ คันไดก็สามขั้น พอดีงามเลย ลงมา ข้างเบื้องนี้ก็ยังบ่ได้ฉาบพี่น้อง ช่างเราเอาทางนอกทางในก่อน เอาทางนอกปะไว้ เพราะว่ามันฮ้อนแดดเนาะ ประมาณนี้ งานฉาบ ฉาบแล้วก็ต้องเทพื้นต่อ หินนี่พออยู่บ่พ่อเฒ่า เทพื้น พอบ่ เออ รถเดียวพอเลยเนาะ ทั้งก่อทั้งฉาบ ส่วนหลายงานอันนี้มันบ่ค่อยใช้หินปานใดพี่น้อง มันใช้แต่ทราย งานก่อกับงานฉาบ คันส่วนหลายก็ใช้หินแต่เทคานนี่แหละ เทคานเทิงกับคานลุ่ม เขาเจ้าเทกับคานปล้องเอี่ยมหั่นน่ะ คันตัวใดบ่มีปล้องเอี่ยม เขาเจ้าก็สิเทคานรัดไว้แต่แนวนี้ ประมาณนี้ อันนี้เขาเจ้าก็สิเอาแต่ห้องนี้พี่น้อง เพราะมันค่ำแล้ว เฮ็ด เฮ็ด งานหนักเด้อพี่น้อง ใช้แฮงล้วนๆเลยงานฉาบ หลายคนว่าย้านฝนมันสาดเข้าไปในนี่ มันสิบ่ไหลย้อนครับผม ต้องถ่าเบิ่ง บ่ได้ คันลม คันลม อยู่ เขาย้านลม เขาย้าน เขาอะย้านลมฝนมันสาดเข้าไปในชายคามันเด้ บ่แม่นเข้า บ่แม่นเข้าอันในบ่อนก่อได๋ เข้าในบ่อนอันน่ะ ซ่องล้อมสังกะสีน่ะนะ มันบ่ได้นะ เห็นบ่ ฮะ ย้านลมเข้า ฝนสาดเข้าไปในบ่อนนั้น เขา ปล้องสังกะสีนะ มันมาแบบลมอะนะ เออ แต่ว่ามันย้อนปึ๊บเนาะ ต้องรอเบิ่งพี่น้อง เฮาก็บ่เคยเห็นทรงนี้จักเทื่อ แต่ว่าเบิ่งทรงก็บ่เป็นตาเข้าดอก แต่ว่าก็บ่ฮู้ ต้องรอเบิ่งยามฝน แต่บ่อนเขาเจ้าก่อนี่มันก็บ่เข้าดอก เพราะว่าเขาเจ้าสิก่อแล้วฉาบติดปิดเข้าไป แต่ว่าเป็นห่วงแต่เรื่องราคาเนาะ ถ้าเบิ่ง เฮ็ดซ่าในทาง เงินบ่ทันได้ออกอยู่ ยืมนำเฮาก่อนก็ได้ ร้อยละ เบิกอีก 20 บ่จ้า อ้ายเบิกอีกบ่ เบิกอีกบ่ ไว้พร้อมเจ้ เพิ่นอยากให้เบิกนี่ บ่ พอแล้ว อ๋อ เบิกหมู่บ้านคนละพัน คันเบิกหลายเดี๋ยวสิบ่มีกำลังใจบ่ คือดี จ้ะ ยังเบิกน้อยแท้ๆ คนละพันน่ะ เอาค่าน้ำมันเนาะ สร้างรอบก่อนเขาหมอกทีละ 50,000 60,000 นะจ๊ะ เออ จ้างซุมนี้แหละซะ ทีมนี้แหละ เขาเจ้าเบิกพันเดียวหนึ่ง เออ ค่าแรงมันน้อยจ้า ก็เลยเบิกพันหนึ่งบ่ ขอเพิ่มค่าแฮงสิล่ะ เจ้าคือบ่เว้าซะว่า คันสิขอหลายกว่านี้ก็ย้านนั่นเจ้าของบ้านได้ยืมเงินคืนมาจ่าย คิดแล้วคิดอีกอยู่ เออ ก็คิดได้เต็มหรือบ่ ว่าจังซั่น ย้าน บ่อ้ายเบิ่งสภาพน้อง เฮ็ดไปเฮ็ดมา มีเงินจ้างบุญ กูเฮ็ดนี่ กูเฮ็ดค่ารักค่าสร้างอยู่นี่ กูเฮ็ดไปนี่ ทำบ่ได้ก็คือจบแม่นบ่ เฮ็ดบ่ได้ตัวน้ำอยู่บ่ เดี๋ยว เขาว่าเฮ็ดให้ผู้อื่นยังว่าบ่ได้ก็เอา พอเอางัวเอาหยังเนาะ อันนี้เฮ็ดให้น้องเจ้าของงัวก็มีสองโตขอหล่ออยู่ จูงงัวเมือบ่บัดแล้ว ประมาณนี้พี่น้อง ใกล้แล้ว ของเพิ่นใกล้แล้วนะ เหลือฉาบแล้ว แล้วก็เทพื้นบัดนี้ เอาไว้อันสีนะ เอาไว้ใส่ ทาสีก่อนเด้อ จั่งใส่กระจกประตูเด้อ จั่งบ่เปื้อน แม่น เฮ็ดบ่ทันแล้วไป ว่าสิบอกเจ้า เฮียนเขาเฮียนเขาละ เออ เขาเทละค่อยอันทาสี บ่ ความหมายคือ คันว่าเขาเจ้าเทพื้นแล้วเนาะ แล้วเจ้าอยากใส่ปล้องเอี่ยม ปล้องเอี่ยมน่ะบ่ต้องใส่ ถ้าทาสีแล้วก่อน มันจั่งบ่เปื้อน เวลาเขาเจ้าทา เขาไม่ลงกระจกบัด แม่น ลงกระจกแล้วก็จะมา ปูกะโหล เออ แม่น จั่งสิบ่เปื้อน ขอบจีนตัวนั้นก็ต้อง เพราะว่าเวลาเขาเจ้าทาสีเนี่ยมันสิได้เนียนเด้ เวลามันบ่ทันมีป่องเอี่ยม มันก็เก็บงานง่าย ติดกระเบื้องแล่นขึ้นมาตามคันได สิติดกระเบื้องบ่ หรือสิฉาบเสมอเลย อ้ายบอก อ้ายวางแผนให้ สิใส่กะโหล ติดกระเบื้อง มันงามอยู่บ่ เอาใครก็ฉาบล่วง แต่ว่าฉาบล่วงประชา สีก็ดีคือกัน มันสิเป็นขั้นตอน เอาโทนกับสีให้มันเลือบขึ้นมาเลยเนาะ คันฉาบกะ คันฉาบบ่แม่นหมายถึงในตีนคันไดอันนี้ มันมีแต่ใส่ขอบลงไป ขอบบันไดลงไป ในแบบมันก็เป็นลวดเดียวขึ้นเลยเด้อพี่น้อง ในแบบมันบ่ได้มีแบบแอวตัดนะ มันสิเป็น แม่นบ่มีบัวบ่มีแอว ขึ้นซื่อเลย ในแบบมันนะ แต่ว่าอย่าเฮ็ดแปลกก็ได้ มันนอกแบบแล้วเดี๋ยว สิได้ติดไม้บ่ เฮ็ดอะไรนั่นน่ะ คือเพิ่นหักมันแหละโอ้ย มันก็ติดไม้เนี่ยเนาะ เขาเฮียนเขา มันก็ได้ติดไม้คือว่าแล้ว ติดไม้ก็ได้ แบบก็ ฮะ คู่โคกรถหักเขาตอกกับหักครึ่งแล้ว เพราะว่าเรื่องพลอยมันค่อยพลอยจะมันเป็นไม้เก่าเป็นอะไร เชื้อรานั่นนี่ เขายิงแล้วมันยังหักเลยเลยว่าไปตามมีห้วยคูลงโอ้ยว่ะ เชื้อรามันหนาบางมาแล้ว ซูนบ่ได้ เชื้อรานะซูนบ่ได้ คันนี้ คันใส่แล้วก็คือใส่เลย ไปซูนแล้วก็คือเรียบร้อยโลด เพราะว่ามันบ่มีข่าวทั้งลุ่มยิงมันเด้ แม่น ยิงแต่เพียงเทิง มันต่ำเดอะไปเลย มันไปเลย เด้อ มือซูนก็หักน่ะนะ เชื้อรา จับบิดอันหนึ่งก็แปะโลด บุกต้นไม้เหรอ ขนาดลมเป่าซิ่งแห้งยังคุลง แต่ว่ามันสวยงามซื่อๆ เชื้อรามันเนียนซื่อ ใส่เฮ้ยของตัวนะ ตัวสิติดแอร์ทางใด ๆ ติดแอร์กับผู้แล้ว อุ่นได้เนาะ ติด อุ่นติดทั้งที่แล้วก็ปล่อยให้มันนี่เลยนี่ บ่ต้องให้มันโต้งอันนี้หลาย มันสิแสบดังเวลานอนน่ะ ต้องตัวนี้โลด ต้องสองสามเดือน มีใส่บัตรทีวี มีใส่ตู้สถาบันได้บัด แอร์นี่บ่แม่นห้องใหญ่ปานนี่ บ่แม่น ใส่สองตัว 20,000 BTU มันก็จะระดับเกือบ 20,000 ไปแล้วเว้ย เฮาว่าระดับ 20,000 BTU แล้วยังสิเอาอยู่ อันตัวหมื่น ตัวหลักหมื่นนั่นบ่อยากเย็นปานใด คิดว่า ห้องน้ำสิต่อท่อมานี่ได้ เช็ดอันข้างเปียกข้างบ่เปียกไปเลย มีอันแยะ ตัวส้วมสิได้มานั่งอยู่หม่องนี้ ดึงขึ้นมาอีก ต่อทั้งพุ่น มาต่อ อันนี้เป็นห้องอาบน้ำ ตัวส้วมนี่มาแจนี่ แม่ อ๋อ มันจะมานั่งอยู่ ห้องอาบน้ำสิขัน สิขันใส่กระจกขัน จ้า สิอาบอยู่พี่ โถอยู่พี่ สรุป อยู่พี่ ก็สินั่งประมาณนี้แหละ ก็สิเข้ามา ย้ายออกมาพี่เนาะ เออ ย้ายนะไม่ ย้ายออกไปพู้น มาทางพี่ นี่ก็แม่ซีบอกพี่น้อง เออ น้องสาวหล่าบอกให้แยกเด้อว่าซั่น โซนข้างนอกพุ่น โซนเปียก โซนบ่เปียกบอก ประตูนี่เปิดมานอกได้บัดนี่นะ แม่น มันเปิดออกไปก็ตามโถ ห้องน้ำเจ้ามันแคบ เปิดออกมานอกโลด เปิดออกมานั่นนี่แหละนี่ ของอันนี้มันก็กว้างอยู่เด้ ท่อนี่ก็สิขยับมาอยู่ ท่ออิหยังอันนั้น ท่อน้ำเสีย แนวน้ำเสียหม่องอาบลงสิไหลลงนี่ อยู่พุ่นน่ะถืกแล้ว เจ้าไปอาบอยู่ในบ่แม่นบ่ อันนี้จะมงพีเจ้า เออแม่น เออ เอ้ย เมื่อยนำสถาปนิกนี่เด้ เนาะ ครับ ปนิก ปนิก ออกแบบด้วยสถาปนิก นึกได้ยังได้ก็เฮ็ด แบบ อันนั้นบ่ อันใด ใส่กระจก ใส่กระจก ตายคาเลยแล้ว แบบ มันส่องสว่าง กระทุงก็ได้ บางกระทุงบางมากคือกันลงมา พอได้มีปองเนี่ย เออ มื้อหนึ่ง โอ้ บ่เถิง มัน บ่เถิง บ่เถิง อะหยังมัน บ่เถิง มันบ่มีช่องระบายอากาศแนวนี้ก็ใส่บานกระทุงตั๋ว ใส่บานกระทุงอยู่ แต่คือความหมายนะผู้สิเปิดนั่น โอ้ ใส่ขอกอแล้ว ใส่เชือกดึง ตีนโต๊ะบ่ ขอกอ เขาหมุนแล้วนี่บ่บานกระทุงนะ เขาก็ยู้ออกไปนั่นแล้ว แบบยู้พักออก ขอกอก็ได้ เหล็กงวง เหล็กกับ ยู้กึกไป ว่าจะดึงมาดึงกลับก็มา ระยะมัน ก็ห้อยไว้อยู่หั่นแหละ ใส่ไปโลด มื้อดีคืนดี เจ้าอยากเปิดแงะออกจักหน่อย เจ้าก็ เออ ใส่ก็ได้เนาะ แม่ใหญ่ เจ้าก็หาอัน ถามแหน่ เป็นหยังเจ้าคือบ่ใส่ซ่องอันดูดอากาศเลยซะ เวลามีเน่าก็เปิดง่ายกว่าสิไปยู้ออกยู้เข้า บ่ อันนั้นมันเปิดได้เลยก็ได้ คือจะใส่ได้ช่อง ประมาณนี้พี่น้อง อ๋อ มันใส่ช่องอากาศมันมืดได้บ่ะ ก็จะตีได้ละ โอ้ย เข้าห้องน้ำเขาก็เปิดไฟอันนั้นเนาะ บ่แม่นสิเข้าไปนอนเนาะ ยามเข้า ร้อนกลางเว็นนี่ฮ้อนแท้ๆ หลายคนแนะนำ บ้าน มูดนี้ช่วงนี้มันร้อนอำลาแม่น ร้อนแน่นอน สะบอกกระจกก็สองบานใหญ่แล้ว จ้า มันหับแสงแดดเต็มๆ แล้วมันก็สิคือเตานี่แหละ แม่น กลางเว็นก็อยู่บ่ได้ เจ้าก็หา คือเฮาเว้านั่นแหละ แอร์ก็ต้องใส่ใหญ่อีหลี ใหญ่ระดับ 20,000 แม่น คือห้องระดับนี้น่ะมัน แต่เตียงนอนน่ะพอดีนี่ หันหน้าขึ้นทางพุ้นโลด เบิ่งหันหัวขึ้นทางตะวันออก หันลงลุ่มบ่ หันลงลุ่มก็ตายตั๊ว ตายเด้ หันลงลุ่มน่ะตายเด้ ตายเด้ หันลงพุ่น ตะเว็นตกทางพุ่นเด้ หันมาทางพี้หัว น่ะ หันมาพี้ ตีนก็ให้มันไปทางพุ้น ทางตก ทางห้องน้ำทางพุ้น หันไปทางพุ้น เจ้าก็หันมาทางนี้ก็ได้ หันไปทาง อันนี้มันทาง หันหัวมาพี้แหละ หันหัวมาพี้ นี่เจ้าก็เอาเตียงนอน ตัวนี้ตีไม้ระแนงนี่ แล้วก็เฮ็ดหัวเตียงนอนนี่ เออ ไม้ระแนงจักแต่ ใช่ เออ ประมาณนั้นแหละ งาม ตีไม้ระแนง เฮาแบบ เออ ถ้าจะตีไม้ระแนง เฮาบ่ต้องซอสีก็ได้ แบบสาบแล้วก็ตีไม้ระแนง ทาไว้โลด แต่เฮาบ่ทันมีเงิน โอ้ย มันบ่พอเปลืองหยังดอกสีนั้น เออ อีหลี เฮาทามาแล้วเฮือนน่ะ เฮาบ่ทันมีเงินเฮ็ดเด้ บ่แม่นว่าดอกสีมันบ่ได้พอเปลืองเงินปานใดดอก ทา ฮูนกกระจาบเจ้าน่ะ ทั้งวันน่ะ 10,000 ฮูนกกระจาบนี่ อุ้ย เอาไว้แท้ ๆ แต่ว่าของอำลาสิบ่ฮอด เพราะว่าอำลาน่ะปิดตาย ของวันน่ะเปิดได้ เฮ็ดแบบขายได้ เออ เฮ็ดแบบเปิดได้ อ๋อ ของวันน่ะ ของเจ้าน่ะปิดไปเลย เฮ็ดแบบปิดบ่ แบบคือเว้าง่ายๆ คือเฮาใส่กระจกไว้ซื่อๆ นะเฮ้ย เราบ่ได้เปิด แต่ว่า เออ มันเปิดบ่ได้ ของวันน่ะเป็นหน้าต่าง มันมีสองแบบ แบบไม้ก็มี แบบบ่แม่นอลูมิเนียมก็มี เออ ตัวนี้ แม่นๆ เขาเอิ้นมินิมอล มีหลายอย่างอยู่ แต่ว่าแบบอลูมิเนียมมันสิแพง แต่ว่าแบบไม้น่ะสิบ่แพง แต่ว่ามันสิเป็นขอบไม้หั้นเด้ ก็งามคือกัน แม่น งาม แต่ผมมาก แล้วแต่มัก ขอบไม้มันสิเป็นแบบไม้แบบสัก คือไม้สัก งามเด้ แต่ว่าก็เนาะติดผ้าม่าน และอันนี้นั่นสิได้ติดผ้าม่านอยู่นี่นะ บ่ต้องปิดกระยา กระจกโป้แล้วก็ โอ้โห เผื่อมันก็จะได้ปลุกยามมื้อเช้า แดดส่อง อ๋อ สมมุติว่ายังบ่อยากลุกหั้นเด้ซะนะ ยังบ่อยากตื่นเด้ซะ กระทรงตรงนี้เนาะ มันก็จะเป็นก็ได้ปิดเบิดนั่นแหละ หรือว่าพื้น บ่ ความหมายคือบางเทื่อเฮามาแต่เวียกเมื่อยนอนกลางเว็นเลยซะ ถ้าอยากนอนกลางเว็นดี ถ้าว่าเป็นใส่กระจกน่ะมันต้องใส่ผ้าม่านเบิดอยู่แล้ว ผ้าม่านเด้อเอ้ย ผ้าม่านตรงนี้ ตรงนี้ ไปเว้านะพี่น้อง ข้อยบอกแล้วบ้านหลังนี้นะสุดยอด ตู้เสื้อผ้าอยู่ไส ตู้เสื้อผ้าสิมีอยู่หั่นบ่ โอ้ เอาบังห้องน้ำไว้ นี่เด้ กัน ที่ ขี่จะไปตู้ดออก ใส่บักล้อ อ๋อ มันที่ว่า เออ ให้บ่เจริญใส่บักล้อให้ ยู้ไปยู้มาใส่ห้อง เอามาละ กับอันนั้นเด้ ช่างลาวออกแบบให้ติดกระจกอีกเคย ติดกระจกใส่ผ้าข้างใดข้างหนึ่ง กระจกที่แนมเห็นเจ้าของอันนี้ เลยสะท้อน เวลานอนกับผู้บ่าวก็เห็นเบิดเด้ ว่าสิบ่ตื่นบ่ ตื่นตัวเองก็แล่นออกมาหาหมู่ก็สิได้ แล้วเพิ่นนี่อีกก็เห็นแต่ตรงนั้นนี่ โอ้ ปัดป้องตัวนั้นอีกนะ บ้านนี้มันสุดยอดพี่น้อง ใช้งบหลายช่วงนี้ บ่แม่นเว้าดอก คันติดแอร์ก็คือต้องแอร์ใหญ่กว่าหมู่อะ เงินเลยเนาะ แม่น คือมันเป็นเฮือนทรงที่แบบว่าฮ้อน ฮ้อนกว่าโมเดิร์น ประมาณนี้เนาะ งามๆ สู้ๆ แม่ใหญ่ ข้อยเป็นกำลังใจให้ มันยังบ่ได้แอ้มเบิดซื่อๆ ดอก มันจังว่าเย็น ไปแล้วจ้า สบายดี ปล่อยลูกไปไว้นี่ก่อนนี่ เอาไว้ให้โจรเข้า เอ้ย